제가 아무래도 본선에는 힘들 것 같고요. 제가 이러려고 여기 나왔나 아까 그랬는데 했었습니다. 자신감이 확 떨어졌습니다. 워낙 잘하셔서 이렇게 잘하신 분들이 많은지 몰랐어요. 담들에서 모르게 섰섬이 혹시 죄송한데 제가 앉아서 하면 안 될까요? 제가 익숙하지가 않아가지고 남들도 모르게 다시 하겠습니다. 근데 마이크를 이렇게 돼야 되나요? 마이크 때문에 제가 이게 잘 안 보여가지고 다시 하겠습니다. 남들도 모르게 섰섬이 다 울었지 지나온 날들이 가슴에 사놓죠 텅 빈 하늘 밑 불빛을 켜져가며 옛사랑 그 이름 자꾸 불러보네 이제 그리운 것은 이거 보는 거예요? 떠나죠? 아쉽습니다. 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 제 아쉽습니다. 했는데 기타도 안 되고 노래도 안 돼. 이서벨라 내가 드디어 노래 자랑 나와가지고 아쉽게 2등으로 탈락했지만 어쨌든 저 뭐야 오늘 즐거운 하루였어 화이팅! 하얀 눈 하늘 높이 높이 자꾸 올라가네 못 불러서 죄송합니다 각이usta 정확하네 ligar em 2012 부산 시간이field bitcoin ン ب이 olun